হাজিরিন, আঁর হায়াতুন নবী রহমতুল্লিল আলামিনে যেই সমস্ত নফল নামাজর হতা উল্লেখ গইজ্জে, এর ভিতরে 1 নাম্বারর মইধ্যে আঁর নবী বর্ণনা দের সলাতুত তওবার নামাজ। সলাতুত তওবা মানি হনো উগ্গা বান্দা অনর গুনাহ গইজ্জে, পাপ গইজ্জে, অন্যায় গইজ্জে, গরনর ফরে এহন ওই মানুষ ইবা আল্লার দরবারত গুনাহ ক্ষমা চাইবো, আল্লার দরবারত প্রার্থনা গরিবো। আঁর হায়াতুন নবী রহমতুল্লিল আলামিনে ঘোষণা দেদ্দে, ما من رجل يذنب ذنبا ثم يقوم فيتطهر ثم يصلي। বড় গরি হঅ, সুবহানাল্লাহ। আঁর হায়াতুন নবী রহমতুল্লিল আলামিনে ঘোষণা দেদ্দে, আঁর হনো উম্মত যদি গুনাহ গরনর ফরে পাক পবিত্র অইয়েরে অনর সুন্দরভাবে ثم يصلي, আল্লার দরবারত দুই রাকাত নামাজ ফড়ে, নফল নামাজ ফড়ে, অতঃপর ثم يستغفر الله, আল্লাত্তুন ক্ষমা প্রার্থনা গরে, আল্লাত্তুন ক্ষমা চায়, আল্লাত্তুন গুনাহ মাফ চায়। আঁর হায়াতুন নবীয়ে ঘোষণা দেদ্দে, ও বান্দা, ও উম্মত শুনো, আল্লায় তোঁয়ার ওই গুনাহ বিয়াগ্গিন মাফ গরি তোঁয়ারে নিষ্পাপ বানাই দিবো। বড় গরি হঅ, সুবহানাল্লাহ।